వెల్కమ్ టు మై డ్రీమ్ న్యూల్యాండ్స్. ఈ సైట్ వచ్చేసి 1 acre అండి. మామిడి తోట, బీటీ రోడ్ బిట్టు, డాంబర్ రోడ్ బిట్టు అండి. చేరియాల్ టు డాంబర్ రోడ్ బిట్టు మామిడి తోట 1 acre 1 acre. ఇటు సైడ్ వెళ్తే చేరియాల, ఇటు సైడ్ వెళ్తే తరిగొప్పల. దీనికి ఆనుకొని 1 acre మామిడి తోట 45 లక్షలు చెప్తున్నారండి ఫిక్స్గా. కూర్చుంటే స్మాల్ నెగోషియబుల్ అవుతుంది. 45 lakhs per acre, 45 లక్షలకు ఎకరం ఫిక్స్ చెప్తున్నారు. ఓన్లీ 1 acre బిట్టు, డాంబర్ రోడ్ బిట్టు, 1 acre మామిడి తోట 45 లక్షలకు ఎకరం. చేరియాలకు 10 కిలోమీటర్లు. కడీలకు అంచెలు ఇస్తారు. 1 acre మామిడి తోట, వాటర్ రైతు ఇస్తాడు. 1 acre మామిడి తోట 45 lakhs per acre.